大家好，我係 Derek。今條片咧就會同大家講下我哋 iFAST 旗下投資管理組合嘅最新部署以及市場展望。回顧近期嘅市場表現，年初大家普遍預期主要經濟體會逐步進入減息週期，同時 AI 投資熱潮咧會繼續推動環球股市向上。但係由2月底開始，中東局勢急劇升級，同時中東地區石油同天然氣設施受到破壞，整體產能短期內難以恢復。咁呢個前所未見嘅能源供應衝擊，環球股市亦錄得較大回調。雖然之後有停火談判啦，但油價仍然遠高於年初水平，通脹預期急劇上升，導致央行原本嘅減息路徑要重新調整，加息選項又重新擺上台面。不過入到4月份，市場情緒咧又迅速轉變啦。雖然油價仍然高企啦，但另一方面 AI 產業嘅基本面並冇受到影響。台積電同南韓記憶體巨頭 SK Hynix 以及三星電子嘅業績表現亮眼，帶動半導體板塊強勁反彈。咁喺環球市況波動嘅背景下咧，我哋旗下嘅5個唔同風險類別嘅投資組合，年初至今全部都錄得正數回報。截止4月底，進取型嘅投資組合錄得 6.5% 嘅升幅，而中度進取型同埋平衡型嘅組合都錄得 4.7% 至 5.2% 嘅升幅。而喺組合配置嘅方面，我哋繼續維持美國股票基金嘅減持部署，同時維持對日本、HX Japan 同數碼經濟板塊嘅增持部署。咁呢個配置咧，亦都係反映我哋一直以嚟睇好亞洲科技股嘅觀點。市場展望方面，雖然地緣政治局勢仍有不確定性，但我哋決定上調 HX Japan 至3星吸引評級。整體上，我哋仍然睇好中港股市。雖然中國都受到中東局勢嘅影響，但過去幾年中國持續推動能源供應嘅多元化，並大力發展新能源產業。加上內地擁有充足能源戰略儲備，整體衝擊相對可控。同時，中國兩會重申 4.5% 至 5% 嘅經濟增長目標，政策更明確支持人工智能產業嘅發展。隨住 DeepSeek 新模型嘅發布，更進一步反映中國同美國 AI 企業嘅差距並冇投資者想象中咁大，而成本優勢咧，亦將有助提升國產 AI 模型嘅競爭力。除咗中港股市之外，日本、南韓以及台灣已經成為 AI 供應鏈嘅核心。雖然日本能源進口依賴中東，但戰略儲備同能源多元化政策提供咗一個強大嘅緩衝。同時，企業改革持續推進，整體股本回報率逐步改善。我哋相信日本股市嘅基本面並冇因為戰爭而改變，仍然係值得配置嘅市場。另外，台積電係無可替代嘅供應鏈核心，公司整體盈利能見度高，但估值低於美國半導體競爭對手。而考慮到 AI 晶片供應係結構性短缺，而非短期失衡，台積電大量訂單不但支撐公司本身，更推動台灣整體電子出口增長，帶動台股上升。而南韓方面咧，記憶體企業嘅投資邏輯同台灣相似 ，AI 投資熱潮導致記憶體供應持續緊張，整體記憶體超級週期仍然持續。儘管中東局勢帶嚟能源成本嘅壓力，整體供應格局並冇改變。相對嚟講，我哋將歐洲市場嘅評級由吸引下調至 2.5 星中立，因為歐洲股市高度集中喺工業等能源敏感板塊，中東局勢帶嚟嘅成本壓力會對企業盈利構成負面影響。而喺債券方面，隨住利率週期轉向，我哋更偏好短中期債券，因為短期債券收益率仍然吸引，而中期債券就喺回報同利率風險之間取得較好平衡。如果主要央行最終決定加息，長年期債券將更容易受壓。此外，投資級別債券我哋維持正面睇法，而高收益債券雖然提供較高收益，但考慮到整體息差比較窄，投資者需要謹慎選擇財務狀況穩健或基本面良好嘅發債人。總結嚟講，2026年第二季整體投資展望仍然偏向正面。我哋認為最核心嘅配置方向係亞洲市場，尤其係 AI 供應鏈核心嘅亞洲科技板塊。整體上，我哋旗下嘅投資管理組合會繼續堅持紀律性配置，聚焦基本面穩健、盈利能見度較高嘅優質資產。咁今集嘅 update 就嚟到呢度啦。如果大家想了解更多有關 iFAST 管理投資組合嘅服務，歡迎到我哋嘅網站了解詳情。我哋下條影片再見啦，拜拜。